আগে দেখতাম, ছোটবেলা আমরা পড়ছিলাম বুলে লাম খালি, মিম খালি, নুর উপরে এক নক্তা। আর এখন এক জমানা আইছে রে ভাই, পেট খালি, পিঠ খালি, কপালর উপরে এক নক্তা। দেখিও মুসলমানর পুয়া পুড়িয়ে কি, পুড়িনতে কিলাত দেইন। কপালর উপরে নক্তা পুয়ায়। বুঝা যায় ইগু তাইরে ঐতিহ্য অইগেছে। জুরে কই নাউজুবিল্লাহ। আমরার দেশর বেটিন দিনে দিনে খালি ডিজিটাল অইরা, ইলা ডিজিটাল অইছে। আগে পাঁচজন মানষর লাগি খানি রানলে 10 জনে খাইয়ারলেও ভাত রইতো। কেনে বুলে বিয়ানতুয়ালা উঠি আল্লার নামখান লইয়া পয়লা ডেগগু বুয়াইতো। এখনকুর বেটিন্তে আল্লার নাম থইয়া মোবাইলো মাতি মাতি আর নাইলে সোনাবন্ধুর গান গাইয়া গাইয়া বাগার দের। রানছিল আটগুর লাগি, তিনগে খাইয়া কয় বেটি ভাত নাই। টাটা পড়ি গেছে ডেগ। মাততে অইবো। গালিয়াইবায় নায় নি? না, হাছা কথাখান কইলে বরকত উঠছে নি না উঠছে না? জুরে কও, বরকত উঠছে নি? এর মাঝে তো বেটিন অলা ডিজিটাল অইছে। আগর বেটাইন্তে বেটিন্তে বিয়া শাদি অইলে ময় মুরব্বিয়ে গিয়া বিয়া পড়াইতা। এখন আর ময় মুরব্বি লাগে না, মোবাইলে মোবাইলে হেলো হাই, কয়েকদিন বাদে অগু অগুর জামাই। হে আসে। আমি যুদি প্রমাণ দিতাম পারি না, তে আমারে আটকাইবায়। গতবার অইছে বা সিলেট ঘটনা, ফুড়িয়ে বেটার লগে লাইন করছে, মাতি মাতি বাপর বাড়ি তনে আইছে, আওয়ার বাদে দেখে বুড়া বেটা। কয়, "আমি তুমার লগে মাতিছলাম নি?" বেটায় উঠিয়া কয়, "হাই ডার্লিং।" ও মাই গো। কয় রে কপাল, হায় দিলারাম, পাইয়া হারাইলাম। মুই তো মনে করছলাম জুয়ান পুয়া, এখন দেখে 57 বছরর বুড়া বেটা। দিছে বারোটা বাজাইয়া।